我唱了，我唱了歌曲后，个人都有个 OK 哦。现在我呢，不要谈，要谈民主民主做 disability income。Here a critical insurance, so she disability insurance. Here critical insurance. No, all how you need to do it. Here you have to do it. Here you have to get training. Go to get training. Do it. To get training, more to train your own. Okay. But can pay my utah. Here you more unusual. Don't go patient. Ma, just by to get to train too. A good training. Your to get go to get to get so. But she more to get to more to train your. A good more get to do. Or she go. Chưa cái chuẩn đồ xem một cái mà cái nhớ xe vì chúng muốn mong muốn kinh một disability thế thế là critical illness đó là chỉ có chúng muốn nhận lo là gì bao nhiêu người tu là có dụ lý trả đó nè ok so disability insurance nên là hay nếu như lý là lo nó sự disability ý là có mua cái xe ông kha này rồi có mua cái xe ông kha có ít chữ vô hậu được chứ có mua cái xe ông kha có gì mua dưới hoàn chuẩn nhớ luôn được thì nó thứ có xe ông kha là chỉ có thể là khoản nhận đó là chỉ còn được một cái hộ thì disability insurance đó nè Disability insurance ya wa tia ka o holo ka ye tu ne o holo do company stay na na ke ka ye mo short term the long term disability ya khon da vo le ta o holo tia nu tu ka mon do shen ta ka mo mo can mo stroke mo cancer mo mo i kha major mo la po e kha mo i ka mo chi to hala ka na ke company even though chi chi chong e ka become disable si hong ka ke le ka o chi to holo mo chi to la ka le na นั่นจะยังก็ชิมวันเดือนสัปดาห์เลยนั่นจะก็เขาเนี่ยต้นทอเลยนะชิมวันเนี่ยรอเลยอ๋อเขาจะก็ว่ารู้หรือคอมพานีนั่นจะก็ยัวก็จุดต่อยัวก็ยัวจะช่วยทำเท่าลองทำเดือนสัปดาห์เลยนั่นจะเลยเทปนี้นั่นก็น้อใช้ยี่สิบปอ้อสิบปอเป้สิบปอเปล่าสิบ it depends case by case เนาะจะยอดเดียวก็ยังว่ารู้นั่นจะกู encourage ก็ยังมียัวต่อว่ารู้นะเขาอยากก็จิตต์ว่ารู้ก็จิตว่ารู้ก็ self employ นั่นจะก็ชิมว่า disability insurance นั่นจะยองก็นักการยังยองสินะนู่นตัวก็มัวมัวแล้วก็มัวเสียงขาก็ว่าจิตต์มัว cancer มัว stroke อีกคำมัวก็มุ่งจิตต์ตะก้ามุ่งจิตต์ว่ารู้เลยนะนั่นจะจะ disability insurance นั่นจะก็อยู่อีพาอพาเปพาเปล่าพาจิพาก็พานั่นจะเลิศเทปนี้แต่ทุกคนเนาะใช้ก็อยู่อีเสียงปอก็อลุลีปอนั่งก็เปล่าลีปอไปจะเจ้าลุลีปอเปล่าจะยีลุลีอีดิเพนใช้ก็อยู่ไปเชียงโอ้ก็อยู่กามันนอมันสอนนุ่งอยู่จะอยู่ชี้เชียงปอนั่นน่ะจะไปเมื่อจะพอสิตรงนี้จะ products จะพอสิเดียจะ disability เดียนู่นถึงก็เสียงค่าก็อุจจาระหรือนั่นหรอไป company ตัวอย่างเทียนเนี่ยจะก็นอชัวร์ลีมุจโตอีเชียงอ๋อชงเป้ชงเปล่าชงจีชงกูชงลอชีโจยจีชงกาซาโจยจีชงเนาะจะจอนอยยาพาสิโอยงแฮงลีวันนี้ย่อเป้ยังจีปอโรเตโรเตต่อโจจีปอตอนเตยังจีปอจอมมงจีปอแต่ตะกี้ก็ต้องเสียงค่านะตะกี้ต้องจีมัวก็นะนั่นจะจอบพาลิซีดิสเซมเบลิตี้อินชันส์เนาะนี่โอ้โหเหลือเดียนู่นเธอก็จะต่อโหเหลือละยกก็ขอเนี่ยจึงยอดโตละป้าป้าก็thế thì nung tên cái văn cái chế mong gì chứ tên được nó thế chuyện nào mà thế chuyện mình cái nào mà thế rồi cái block to mà thế rồi bây giờ nó nhiều to nữa thế xí mà cái block to nữa thế rồi nó hơi khó hơn đi à lý do chỉ muốn bỏ lại khó thế có xe ông khá là chỉ có muốn mong muốn cái này có khó nhiều to lắm ok cố cố ý liền cũng ngã chít xe rồi ý liền như tên ngã chít xe rồi có muốn mong muốn cái này thì ưu chú lại cổ chia lo ưu chú lại cổ chia tôi lì nó ưu chú lại chi chia so ok so cú ưu dùng ba hạt tiền hiện tại hiện tại nút cú mua cái mong kiện bỏ lo sự ông khai lên đó nó chỉ cú sáng có cú họ chi chia nó chừng nhau cú họ chi chia chừng lo thế ấy giờ đây cú bún rồi hiện tại số giá lo cú họ chi chia chừng chừng nhau luôn đó一路上坡，二路上坡，北路上坡，上去上了，你等下那是木早早就去上了呢，接了上脚过来呀。这给上怕要点，你那个好好路呢，个好好路要他骑，这个都黑了二点，一路那个多木里家，这个好好路要他骑，好好路要好木包，好好路要mechanic 包，好好路要 technician 包，好好路要阿骑的那些，冷漠了一头 ray， 天冷漠了好好路冷漠鸟 ray 咯，这都黑了个好点，那个个远到木里家，这个。qualify for the Molita, no, no. Yen John Jong, John Jong, a Beijum Bato, Beijum was a shenyot here, and yet the Nutu you ho, more talkies on Yelly Norn, and you tip all, buy you the king out of the Yane, you more assign Mudo, a lot of bands, and a federal, or she state, or she county grant,
SSI li be mo hai le nie se ong kala shi RSDI yo you job retirement na je kana ne ha di SSI ko process mo nie SSI nen de long na de long tia ye ko thon da ko tu chi mo nie ko ju medical mhm nie tu cho tia ko tu chi mo medical ko yo mo ho mo li ja tia nyo cho pa lo ko mo ho mo ko chi mo ho ho mo a be song be pro song ko cha la ko ho nie SSI thon da ko tu chi mo nie lo tia o lu o song be song da tia ye ko ho wo zi wo ho lu na zi wo ho lu ko ha shi to lo ko zi ko shi to mo zo zo o song zo xue xin wo chi to qualify na nie lo na ก็ไอ้สิว่าเขาเหลือนะเนี่ยตุนทอนะไอ้ก็ยังมูทอก็เขาเนี่ยเดี๋ยวก็มึงเกิดสิองค์ข้านะลองนี้ชื่ออีหลีอ๋อหลีเดี๋ยวนี้เราเชื่อชงเท่านั้นโอเคยอดเดียก็จริงจังนอร์มันเดี๋ยวลีชงมูจะอ๋อชงเดี๋ยวก็来了ยอดเดียก็จริงจริงจังก็จริงแล้วมึงเขาโมจะนุ่นเดียช่างเดี๋ยวมันเลยมอดก่อนนะโอเคแค่เราเนี่ยเชื่อเรื่องเดี๋ยวไปทุเรียนสุดที่ที่มึงกันนะจะเกิดมึงกินสิองค์ข้านะนี่ก็ฝึกดู应该有摸很多，我们得个摸这个诶啊，有这里写了呢 ，OK， 所以要中哦。一看这天要 disability insurance 那些，别摸叫 products 或者 offer return of premium 啊 rider， 要天个人只摸摸哩，一个人只都没 claim 哩那些，别 company 多样体个就你那个都搞，单车那个都搞了呢。แต่ชิมายก็คนเดียวเขาไรเดนจ้าเขาพลาดเดนเดี๋ยวก็เดี๋ยวก็ยกเขาเดซิมเบลเดนก็ซื้อนอหลอดโตเขายกเขาเวอร์นอเขาว่ารีเทนพรีเมียมจ้านอหลอดไปเจ้าถงเดอเจ้าอยู่ชิชงก็จังย้อก็จิ้มว่ามอหล่อเลยนะยังเกี่ยวมันเนี่ยแบบก็โตก็เนี่ยราคาสินะเจยงหังเลยยาแต่ยัวอยู่จิ้มว่ามอกูหายยงยาอยู่ห้องมอลแล้วก็เทเนี่ยจะอยู่นอนอยู่ห้องมูเฮียเด็กก็ฮะชิมมอลีนั่นล่ะจะถอดจะอยู่ชิ้นของเป็นคอมพานีที่ตันทอก็จะเนี่ยราคาตัวก็คนเด็กกูยงหังลีเนาะสาธิตก็มันเนี่ยเราเคยจะเจอแล้วมันราคาตัวก็สิเนาะอย่าคนเราไปถ่ายลินเดอร์ด้วยใช่ไหมจะมูนะจะเอื้อถ้าจะขอ critical policy critical insurance นั่นนะ critical insurance นั่นจะเอื้อถ้าก็นั่นสิอ๋อOkay, critical insurance นั่นเองนึกมุมมันจริงของ disability ที่เราใช่มานึกหอยยนต์สั่งจอนึกถือได้เดียวยังก็มอนะก็มอสื่อเรียดเดียวนึกมอเอาไปหาเสียไม่ยอมช่างช่างเดียวยังก็มอ stroke ยังก็มอ heart attack ยังก็มอcancer เลยหรือก็เดียวก็มออีทุก cancer นั่นแหละนั่นเองแล้วกิลิมอหอยเนี่ยก็ยวนเลยนะหอยชวนก็ยวนตรงก็นอส okay.ก็ชุดโตก็ชุดโตมูฮัดมูดมูเดี๋ยวเขาหมอปอมมูดเขาเถื่อแล้วใครก็เดี๋ยวโอ้ก็มอดิสเบอร์ดิลีบอกมโนนะจุดถ้ามอฮัดได้โตช่วงนั้นแต่มูดคอมพานีเดียวโอ้นี่มอสโตรกเดียวโอ้นี่มอฮาร์ตแทกเดียวโอ้นี่มอแคนเซอร์เขาแคนเซอร์ลีน้อยน้อยที่อะไรเจี๋ยเป็นมอนั้นแต่เนื้อสารน่ะคอมพานีที่จริงก็มอเขาคริติคอลอินชูรันน่ะน้อยเจี๋ยเรายิ่งสาขอเงี้ยตัวก่อนนะโอเคคริติคอลอินชูรันส์พอลิซีย่าอีกอย่างพอสิยงหังเลยนะวันนี้ย่อไปยังตัวจอจิปตอนเด็ดเดียชาวการตุตะกี้ยูจิมัวอยู่เจ้าเสียเราชิมัวมัวมองแค่เลยนะมัวมองอยู่จะหาจีจีต้องมองเทียแต่ชิมามองเราเสียนจ้าเทียนั่นเจ้าคอมพานีเทคีปอนี่ดอกก็เจ้าอยากอยู่จีเจ้าเสียนั่งก็จีเสียจีเจ้าเสียอีปวดเสียคริติคอลอินชูรันส์นู่นถือก็มองมองจะเมเจอร์มองไอ้ก็ยังว่าชิโตได้จีได้ที่อะไรเจี๋ยสิริมอแคนเซอร์มอสโตรมอสเบลแต่อย่าเมนเจอร์เฮลท์อิชชูส์นี่น้องนะเจี๋ยเป็นคอมพานีเทคแคร์เขาก็อยู่นะก็อยู่จีเจ้าเสียเป็นคอมพานีเทคแคร์จีเจ้าเสียเราก็จีหนึ่งแต่สินเดอะวันทามลัมซัมนะฮะยาเดียก็อยู่อีปวดเสียแล้วเป็นคอมพานีเทคแคร์อีปวดเสียเราก็ลัมซัมแล้วยังมูรีรีลิสก็จะเมริกาเรคเกอร์จะเราใช้ก็จะเมริกาเรคเกอร์ใช้ตาก็ยิ่งมองโอ้แล้วยังถ้าก็ตัวถ้ามองยิ่งดักก็ไม่เสียมองมาวันที่นอทถนอเลยที่เที่ยนนะเจ้เป็นคอมพานีตัวอย่างเทคแคร์ชิ้นเจ้าเสียอีปวดเสียย้อนเด็กก็ย้อนเตาอย่าเจอเนาะย้อนก็ย้อนเตาไปกูเถียนเตาก็อย่าเจอไปกูเถียนเจอแล้วก็คนเดียวจะเราป้าก็เถียนเต้นนุ่งเต้นกีลูเชียวก็ตัดต่อยนัวเสียเนาะจะคอร์ดก็อินชูนส์เนี่ยพอสิรงนี่เด็กชิ้นเราไปมองจะพลาดส์เราเมื่อรีเทนอัพพรีเมียมไรเดอร์จอดเถอยาเถอก็ยังเตียนหนึ่งนะก็ชิมว่ามอเลยจอดชาเจ้าชงโตอยู่ชิชงชาเจ้าชงยังชิมว่ามอเลยนะเจ้ไปถี่ก็ดีนะครับทุกคนยาก็ว่ามอเมเจอร์เฮลท์อิชชู
company to yente lump sum to go no chicha critical insurance the patari tha sa kha disability insurance na je ya ka support details na je ho ro u mali jong da ko man tielu company ko jong chap lo the suitable to ka needs the ka premium affordable to ko ho ko na na je mo question ho ro ku sa tong ya tau chi e pay out jo tau a yi e tau chi e pay out jo tau a yi e เออว่าจนนั้นดาวอ่ะจองมีจองเนี่ยสิก็ตื่นจากุมเบอุเนี่ยตั้งเฮากุเนี่ยดาวเซ็งพอมินิโซลาเตจาอเมริกายะกะตาตังชิโยลาเวนเจอร์ตะกอตุลูตุชัวตุกือตุตีตุพ่องตุยือฮูดะกูกุมันดาวชาเลจี้เจียวลูคอมพานีเอยะเตียก็จะม่วนชาเชียนจากาชีมอบเหล่ามาตรอมาร์เคนเซอร์มาสเตอร์ลินชาหลอกกุมัวจากคอมพานีใจก็ติชีฮูดะกูสะต้องตะชินอดาวจีอีเปออตัวดาวออยีอี